স্বাগতম জানাইরাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও দেখার লাগি। দেখউক্কা, এখন সিলেটর মানুষ আটা হিকিলিছইন, দেখরা নি? একদম চৌহাট্টা থাকি কোর্ট পয়েন্ট পর্যন্ত মানুষ আটিয়া আটিয়া যাইরা। আপনারা দেখউক্কা, রিক্সা নাই। রিক্সা না থাকার কারণে মনে অর যে সিলেট আজকে বন্ধর দিন, ছুটির দিন, অলা লাগের। একদম নীরব। মানুষ যে যে জাগাত যাইবা, যার যার আটিয়া আটিয়া যাইরা, অউ দেখউক্কা। দেখরা নি? নারী, পুরুষ, শিশু, বাচ্চা সহ সব আটাত। এই দিক থাকি যানজট থাকিও নিরসন অইলা, আবার দেখা গেল আপনার স্বাস্থ্য ভালা থাকলো। আমরা আজকে সিলেটর জিন্দাবাজার পয়েন্ট এলাকা, অউ এলাকা থাকি আপনারারে আজকে এই ভিডিওটা দিলাম। আপনারা দেখিয়া বুঝতা পাররা যে কুনু রিক্সা না থাকার কারণে মানুষর আটা চলাটা বেশি এবং বেশিরভাগ মানুষও আটিয়া চলরা। আপনারা দেখিলাউক্কা এবং আপনারা কমেন্ট করউক্কা যে, আপনারা হয়তো জানইন, গতকালকে আমরা নিউজ দিছি, ব্যবসায়ী যারা আছইন তারা পারমিশন চাইরা যে তারার মালবাহী গাড়ি আওয়ার লাগি, মাল আনার লাগি। যেমন অনেক সময় রিক্সায় মাল আনইন, অনেক সময় লেগুনায় মাল আনইন, ছোটো ট্রাকে মাল আনইন। তো এইসব গাড়িগুলাকে তো কিন্তু বন্ধ নিষিদ্ধ। তারার দাবি অইলো কি মাল আনার লাগি পারমিশন দেওয়া। আর গণস্বাক্ষর নিছইন যারা দায়িত্বশীল আছইন রিক্সার, তারা যে মানষে চাইন নি রোডো রিক্সা চলতো। তো অউ বিষয়র উপরে আমরার সিলেট জিন্দাবাজার চলের। আপনারা দেখউক্কা, মনে অর জিন্দাবাজার মানুষ নাই, মনে অর যে শূন্য শূন্য সিলেট। আর আটার অবস্থা দেখউক্কা, সবে আটরা। তা আটা অইলো কি স্বাস্থ্যর লাগি ভালা। আমরা মনে কররাম যারা আছইন তারার মোটামুটি স্বাস্থ্য দিকটাও ভালা অইবো। যদি শহরো মাঝে মাঝে আইন, বন্দর থাকি জিন্দাবাজার আটিয়া আইন বা জিন্দাবাজার থাকি চৌহাট্টা আটিয়া যাইন, ইটাও শরীরর লাগি একটা উপকারী। আমরার অলসতা দূর অইবো। কিলা লাগের সিলেট? আমরা ই বিষয় নিয়া আপনারা জানইন যে যদিও 1 জানুয়ারি থাকি ঘোষণা আছিল যে সিলেট রিক্সা চলতো না, 3 জানুয়ারি পর্যন্ত চলছে। 4 জানুয়ারির সময় সিটি কর্পোরেশন থাকি অভিযান চালাইয়া বন্ধ করা অইছে এবং জিন্দাবাজার রোডো যে গাড়িগুলা ঢুকতো, সব গাড়িগুলারে ইতিমধ্যে পয়েন্টে পয়েন্টে মানুষ দেওয়া অইছে, যাতে রিক্সাগুলা বা যে গাড়িগুলা নিষিদ্ধ অইছে, এগুলা ঢুকতে পারে না। জানা নি, একবারে আলহামরা পর্যন্ত দেখউক্কা। জিন্দাবাজার এই রাস্তা কতটুকু ফাঁকা এবং মানুষ আটা চলা করের। আগে কিন্তু ইলা দেখা যাইতো না। জিন্দাবাজার পয়েন্ট দেখরা নি আপনারা, অউ দেখউক্কা পয়েন্ট। CNG, motorbike, cycle, bicycle, এগুলা তারা স্বাধীনভাবে চলাফেরা করে, কুনু যানজট নাই। মানুষরও রিক্সা থাকলে যানজট থাকে, সময় যে বেশি লাগে, কিন্তু এখন আর মানুষরও সময় বেশি লাগে না, একবারে শর্ট টাইমে তারাও যাইতা পারইন। দেখউক্কা লাইন বান্ধিয়া মানষে আটরা, জানা নি? পুরা লাইন জুড়িয়া কিন্তু মানুষর আটা। ফুটপাত দিয়া, ফুটপাত দিয়া লাইন দিয়া আটাইন না। আর একটা বিষয় আছে, ফুটপাতো কুনু ব্যবসা নাই, ফুটপাতর সব ব্যবসা বন্ধ। ফুটপাতো ব্যবসা করতা পারতা নায়, যার কারণে ফুটপাতও ফাঁকা। আর ফাঁকা থাকার কারণে ফুটপাতো দিয়াও কিন্তু ইয়ে করতা পাররা, মানুষ আটতা পাররা। যদি ব্যবসা তো রিক্সা বন্ধ অইতো, ফুটপাত ব্যবসা থাকতো, তাইলে কিন্তু মানুষ আটতা পারলা না। তো যাই হোক, প্রিয় ভাই বইন অকল, দেশ বিদেশ যে যেলা আছইন, সবরে আমরা আজকের সিলেটর অবস্থা পরিস্থিতি তুলিয়া ধরলাম। আশা করি আপনারা যারা আছইন কমেন্ট করবা। আর রিক্সা চলাচল বন্ধ যে, এই সিলেটের শহরটা কিলা লাগের। আজকের সিলেট আমরা কইলাম শূন্য সিলেট, কারণ এইরকম দৃশ্য খুবই কম পাওয়া যায়, হরতাল অইলে কম পাওয়া যায়, আর নাইলে পাওয়া যায় না। কিন্তু এখন প্রতিদিনও এই দৃশ্য দেখা যায় জিন্দাবাজার। আর আটাআটির বিষয়টা, জিন্দাবাজার এই জাগাত মানুষর আটাআটি কম আছিল, সব গাড়ি চলাফেরা করতা, এখন দেখা যায় সব আটাআটি কররা। এই বিষয়টা আপনারা কিলা দেখইন, আপনারা অবশ্যই আমরারে কমেন্ট করি জানাইবা। ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, আর নিরাপদ রাখউক্কা। অন্যায়কারীরে ঘৃণা করউক্কা, অন্যায়ের প্রতিবাদ করউক্কা। আল্লাহ হাফেজ।